เห็นแล้วนี่ เสด็จแล้ว คลอดแล้วค่ะ อย่ามั่วเลย อย่ามั่วนะ ไผอันนั้นน่ะ ฮะ เจ้าเป็นไผ คนมาแต่เมืองค่ะ สาวเวียงจันทน์บ่ ค่ะ สาวเวียงจันทน์เนาะ มาแต่เวียงเลยค่ะ บ่เป็นคนบ้านนอกค่ะ เอากระโปรงกระเป๋าอะไรทำไม อะไรยังไง แม่เป็นการจัด จักเลย ลูกสาวอะฮะ หลานสาวอะฮะ อยากเลิศเลิศเปอร์เซอร์เนาะ โดย โอ้ ใส่ซุ่งใส่สอย หากลับไปบ่พ้น สอยกับหลานสาวซื้อให้ 150,000 นั่นสิซื้อให้อาของเพิ่นน่ะ แม่ ฮะ ไม่ได้ ไม่ได้ กับผมนะลูกบอกนะบ่มีจื่อ เจ้าสิตายย้อนมะเร็งหัว โอ้ย หลานสาวดอก หลานสาวดอกซื้อมาย้อมให้ เต็งบ่ได้ซื้อซ้ำ ซื้อย้อมอยู่เวียงพุ้น ไม่ได้ ย้อมสีนั่นสีนี่อยู่ จำไว้ เออ เราจะพอเพราะละมวนไปได้จ้ะเนาะ แม่ได้หยังลงมาฝากไปเวียงอะ โอ้ย ได้ข้าวจี่ลงมาสองก้อน ให้ผัวก้อนหนึ่ง แล้วก็มานี่สองเท่านั้นแหละ เงินบ่ เงินแม่พันเดียว เว้ากันรอด พ่อเด้อ บาดนี้เด้อ บ่ต้องย้อมเด้อ ผมน่ะเด้อ หลานสาวเพิ่นละเอ้ย แม่นบ่ เอฟซี มันสิเป็นมะเร็งตายย้อนอันผม สิเสริมสวยให้อาก็ อาบ่ได้ไปเสริมสวยให้ งามเนาะ ย้อมกับเพิ่นย้อมเองหลาน ไปเป็นสาวในเมืองละงาม โดย ต่างเก่าอยู่บ่ สวัสดีค่ะ เอฟซีทุกคู่ทุกคนค่ะ มาแล้วค่ะ มาฮอดมาถึงบ้านเลยเด้อค่ะ เอากินมาสิ หน้าขาวมีออร่านะสู ไปซื้อข้าวจี่อยู่ในบ้านพร้าวแล้วก็เอฟซีเด้อ ผู้สาวก็สองคน แต่ว่าหลานสาวที่นี่ อานี่ไปนี่ก็มีแต่เอฟซี ไปเที่ยวในท่าหลวงกับ ตุ๊หิ้วตุ่มดอกไม้ เอฟซีได้ปกตุ่มดอกไม้ถ่ายรูปนะเสร็จแล้วจ้ะ ไปใส่ก็มีบ่ให้ อานี่บ่สิคนต่ำแต้ม แต่ว่าไปได้ใส่กระสวดๆ เฮาผู้จะได้เวียงจันทน์แล้วบ่มีผู้สวดแต่เราอะ เออ ปะ ขอเรียบร้อยเลยนะ สิเป้าคุณบอก ขอนำ มาขอนะ ขอนำขอนวลเลย ขอนวลผู้ขายสิพามาขอพอเด้อ ไปเอาแล้วแล้ว เรามาขอแล้วบอกนะนะ เออ ก็ของได้ฮู้เอาเรา ฮู้เอาเราได้ ออกไต่แคมเพื่อนผู้ ของหมู่น่ะลงผู้แม่นเบิด ตั้งหัวไปเนี่ย ขวบหัวไปมา ขวบหัวไอ้ฮอดผู้พาทั้งนั้น อยู่พาห้วยก็แม่นบ่ แม่น โอ้ เอาโลด เรามีแต่ของผู้ขานี่ล่ะ โอ้ย ของลาวคะแนนแล้วนะ ก็ของลาว ขอคักแน่นะ โอ้ย ไปสิว่ายังไปเอาโลดเรา มื้อนั้นลูกไปหาเห็ดกับผู้ขา มื้อนั้นกินว่าแซ่บ เออ มันก็แซ่บ มาขอของนั้นเราอะ ไปเอาโลด บ่ไปเฮือนเราดอก ขอเรียบร้อย ในไซผัวน่ะ ถามผัวหรือยัง บ่ถามเลย กินข้าวจี่จนเบิดก่อนเฮา นั่นแล้ว เออ มาถามกัน เออ ถามเสร็จนี่ เสียสามผัวเมีย บอกอยู่นำกันเนี่ย มันหมุนอุ้ยปุ้ยโลด เรื่องอันสามผัวเมีย เรื่องของผัว ผัวอยากเอาแต่สองก็แล้วแต่ผัว เออ นั่นน่ะบ่ เมียสละได้เบิดเดี๋ยวนี้ อันนั้นน่ะสิแม่ เมียคิดถือ แม่คิดรอบคอบเลยเดี๋ยวนี้ คิดคักแล้ว ไปแม่ โอ้ย บ่แม่นไปพ้อแม่ บ่แม่นไปพ้อโจ้ยเวียงจันทน์บอกค่ะ แม่ลูกเห็นถ่ายรูปกับผู้บ่าวอยู่ โอ้ย นั่งหีคิว ผู้บ่าวตำรวจ โอ้ พูดนะ ผู้บ่าวตำรวจ ตำรวจแปดคนค่ะ เจ้าสวยขอถ่ายรูปหน่อย เขาบ่สิว่าบ่ถ่าย เขาก็สิเสียตามหมู่เขานั่งไว้ใส่ หลานก็ถ่ายแล้ว อ้าว ถ่ายแล้ว หลานสาวก็ได้ ก็เลยถ่ายแต่เนาะ เขากับคนผู้ใหญ่ คนตำรวจแท้ เขาก็จะคือว่าเขานี่สวยงามจริงคักกันแท้ ก็เลยถ่าย ซะเนาะ เอาไว้ เลิศนะแม่ โดย อย่าไปหาใส่สีนั่นสีนี่อีกเด้อ บัดนี้เด้อ ผมนะเด้อ โดย บ่ใส่สีได้บัดนี้ จนมันเสียไปแหละผมเจ้านั่น ไปจังมื้ออีแม่ ไปจังมื้อลูกบ่ได้นับ หนึ่งเสาร์ สองอาทิตย์ สามจันทร์ สี่คาน มื้อคานนรก ป้า แม่ไปแต่วันเสาร์บ่ วันเสาร์แม่ไปนะ คือจังหวะเฮิงเติบอยู่นะแม่เอ้ย เออ ก็มันก็คือว่าไปอยู่บ้านเพิ่นเมืองท่านคือเฮิง บ่ อีแม่ไปนะคือจังหวะเฮิงอีหลีหรอ ม่วนอยู่แม่ ก็คำว่าน่ะก็ม่วนอยู่ กับหมู่ ม่วนส่ำอยู่กับลูกอยู่ว่าตามตรง มันบ่ม่วนแล้วจ้ะ โอ้ ชวดแซวหัวแซวกับหลานก็คือบ่ม่วนนะ แท้หลานก็บ่สิให้โศกให้เศร้าดอก หลานก็มาเว้าพื้น พื้นที่ชวดแซวกันอยู่ ก็คือว่าบ่ มันบ่ม่วน แม่เลยอยากมา แล้วซื้อเรียบร้อยโลดนะ ก็บ่ไปเบิ่งไว้ อันตัวนั้น 2 ล้าน ต้นหาง จ่อยมาเด้อ มาเบิ่งแน่นี่ และอันตัวนี้ มาเบิ่งสาวเวียงจันทน์นี่ไว้ มาเด้อ มาเยี่ยมสาวเวียงจันทน์เด้อ ลงมาเลยเด้อ พวกนี้สาวเวียงจันทน์มาบัดนี้นั่นได้เครื่องประดับเอ้ยยอกมาหลาย โอ้ยอาจารย์สอน บัดนี้ นั่งเฮียงกัน นั่งเฮียงกัน ให้เด้อบัดนี้ ห่วงได้ห้าม จะพาไปทางใดก็บ่ได้ห้าม บัดนี้คือถือแล้ว ห่วงห้ามเลี้ยงให้มันดีๆ เพราะว่านะ มันจะขี้เก่งได้แต่ข้าว บ่ อยู่นำกูนะ กูเลี้ยงดีเลยขี้เก่ง คือหาเป็นโรค กูสิบอกอาการให้มึง ขี้เก่งว่า ถ้ากูบ่ห้ามมาห่วงได้เลย กูสละแล้ว กูคือถือ สละ หมายถึงสละนี่ เอานำกันบ่หรือจังใด เออ เขาถามผัวก่อนแล้ว ผัวว่าผัวหลับได้ผู้เดียว ไปถาม ไปเอานำกัน ไปเอิ้นพ่อใหญ่มาเร็วๆ เอิ้นพ่อใหญ่มา สิละเสียงจากกับแต่ผัวกับผัว เออ ก็นั่นแหละเนาะ สองหลังก็สิเอานำกัน ถ้าผัวว่าคนเดียวแล้วก็สิเอาแต่ผู้ที่แม่กับป้าได้ แม่นต้องจังซั่นแม่ แม่น แม่สิถามมันรอบคอบ คันเอาเบอร์สองก็เอาเนาะ เออ แม่คิดถือบัดนี้ ดี ว่าไม่ควรแม่ แม่ ฟังเด้อ ไปอยู่นำไผกับไผ ฟังลูกสิว่าให้ฟัง มันจังสิ คันแม่นเอากันอัน คันแม่นเอากันสามผัวเมียเนี่ย ลูกว่าคือสิดีแม่เอ๋ย คันแม่นแบบว่า เอาเลย แม่ก็สิพังหางเสียงผัว โอ้ยยิ้ม เว้าแต่กี้นะ ปฏิเสธแล้วนี่ บ่มักเด้อ คำสัตย์มึงได้แต่มื้อนั้น กูสละ บ่มักได้ บ่ได้มักจักดี คันมึง กูถามตัวจริง อ้าว กูสิเว้าให้พวกเอฟซีฟังแหละ ถามแต่มื้อนั้นแหละว่า มึงสิเอาบ่ กูสิมอบให้ บ่ได้ บ่ได้มักผัวเจ้า แม่มันบ่ทันมักตอนนั้นนะ มึงได้ฉี่แต่มื้อนั้น คันมึงมอบกู อันนี้กูสิเว้าจริงๆ เขาเอฟซีฟัง โอ้ยหัวไป หากวันนี้กูสละ หากคำสละ คำผัวว่ายังสิเอากู กูก็เอานำได้ กูคือถือบัดนี้ เวลามันอยู่กับมึงกับมันสิเบาทางกูแน่ กูก็จะบ่ได้เลี้ยงอะไรเกลือเห็นบ่เนาะ แม่น แม่คิดถือได้ อีแม่คือเสียงสั่น อามอนให้แน่ บ่ได้สั่น ให้อีกบ่แม่ บ่ได้ แม่ก็คิด บ่ให้อีกบ่ สติสตังค์ แม่ สิให้ย่าง เออ ตะกี้นะแม่ แม่หา แม่มุก แม่หมอ มาคิดว่ามุกหมอไปสิมีเหตุมีผลเนี่ย ผัวจังซี่ ผัวบ่ได้แต่งได้แปลงหั้นเด้ แม่คิดถือบัดนี้ คิดถือเนาะ แล้วเขาว่ากูมอบให้มึงก็ขับไปอยู่ในมึงกับมึงเลี้ยง มันละสอนทั้งกูได้ ทั้งกูก็บอกผ่อนผันไปบัดนี้ คำผัวว่าบ่เอากูแล้วกูก็สิมอบให้คนเดียว กูก็สิฟังจากเสียงผัวเนาะ ผัวสองเมียสองน่ะต้องถามมันรอบคอบกันได้ เออ มันจะถูกต้อง ผัวว่าเอาเบิดก็อยู่นำกันเนาะ แม่เมียสองผัวหนึ่ง นั่นแหละจังหวะ แม่คิดถึงแล้วแม่ อยู่นำกันสามก็หับได้บ่แม่ เออ ถ้าว่าผัวแต่งผัวแปลงนี่นั่นยังเฮิงเด้อสิรอนให้ อันนี้ผัวบ่ได้แต่งได้แปลงผัวหาสี แม่คิดถึง แม่คิดไปแล้วบัดนี้ เถิงยามสีก็สี เถิงยามไปก็ไป แม่คิดถึง แม่นเนาะ เอฟซีเอ้ย ขอสตูอนุญาตแม่ใหญ่สอนว่าจะเกินไปบ่ แม่ใหญ่สอนว่าความจริงอันนี้ สวสากะลีว่าเถาะ แม่คิดถึงได้ว่าความจริงเด้อบัดนี้ เขาว่ามันว่าเอาแต่มึง กูก็ปาได้ กูก็ปล่อยให้มึงได้บัดนี้ อันนี้ได้ว่าตามจริง เบิ่งแม่แม่ใหญ่เว้านะ ถ้าเอาเบอร์สองก็เอาบ่แม่ เขาว่าผัว เออ เอาเบอร์สองนี่แหละ ถ้าเวลาว่าอยากนอน มาหรือยัง ก็นอน หรือว่าสิขึ้นไปนอนนำมึง กูก็บ่ได้ห้ามในป้า มันนี่กูคือถึงแล้ว ฮะ ยายแล้วว่าคันจริงใจลีเรียกว่าสี่แล้วแม่แล้ววะ มากูบ่ทันถามเขาเข้าใจ เอากูหรือบ่ กูก็บ่ทันเห็นน้ำเห็นตอนสิไปเรียกอีหยัง อีกสี่ ครับว่าจะถามจากหางเสียงเด้อ ว่าอีกสี่เอ้ย นี่ยายซอดว่าเกินก็ขอสตู มาท่อนล่าง ถ้าว่าถาม ถ้าบ่เสียเอ้ย สิมาถามความเข้าใจกันนั่นเอง น้องไก่ นี่แหละแม่นความแม่แต่ว่า แม่น ก็ต้องถามว่าคำผัวบ่เอา บ่สิเอา ก็ต้องถามได้แม่ แม่น แม่ก็ว่า ต้องถามหน่อย ถ้าว่าผัว เออ เอาไป เปิดใจ ต้องเปิดใจคุยกัน แม่นครับ เพราะว่าความดีได้บ่ได้ให้เครียดก็ได้ แม่น แม่คิดถึงแล้วสิไปให้มุกเหมาะยังผัวบ่ได้แต่งเสียงวงตัวคุย แม่คิดถึงอันนี้ เขาว่าสิเอาแต่เลาะแล้วก็เหมาะมาเลย เขาว่าเอาเบิดสองก็อยู่นำกัน บ่ให้ คือสิเลิศเนาะแม่เนาะ โดย อาลี แม่คิดถึง คิดนอน มาทอดล่าง มาทอด ไอ้บัว ไอ้บัว น่ะ ตามมือหางเสียง เออ หัวหำให้ คือถ้าถามบักหลังพี่น้อง บักหลังมา บ่ได้หลานเอาให้ หลานอันไป เอาไปไว้ มัน เดี๋ยวนี้ หลานอันเป็น เกือบแตก เอาไปไว้ เร็วๆ เจ้าเป็นนายไปแล้วเขาเจ้าแจกคันเด้ ไปล้างก้นมันก่อนเด้อค่ะเด้อ เชื่อนะบ่ ซื้อเอา ใส่ไปซื้อ ซื้อ อันนี้แหละ อันนี้หลานซื้อให้ 150,000 150,000 อ่ะ สิเสริมสวยให้เด้อ หลานซื้อให้ มาถอด คือเลยใส่ใส่ มันบ่ลอก คือว่ามันบ่ลอกบ่ดามหลานนะ อีทินใส่ มึงไว้ติกี้มัน เออ อีทินใส่หั่นน่ะ ซื้อ สร้างให้ซื้อเองสอง พี่น้องป้องไปถาฟังเด้อ ถาฟังบักหลังมันสิมาว่าจังใด กูถ่ายคลิปนะ มาบ้านเป็นหมู่ครับ โอ้ยเนาะ บ่ายโมงครึ่งคืนนี้ เออ โทรหาผัวตะกี้ โทรแต่อยู่อัน อีหยังเกาะ วัดหยังเกาะ อันผม อันครัวน่ะ มันแดนกันกับ ทันใจ เออ วัดทันใจ แล้วโทรว่าผัว คนหลายอยู่บ่ ว่าคนเมือฮอดลงมาเอา ขอรถไฟฟ้าเขาบริษัทมาเอาเด้อ เออ บัดมาฮอดอันน้องเคียร์แหละโทรว่า ขอมาฮอดน้องเคียร์เด้อ บ่รับ รับ เอาแล้วเจ้าลงมาเองบ่ ฮะ เจ้าลงมาเอง บ่ได้ลง แม่บ่ได้ลง นอนที่แดนมันดึกเลยไปก็นอน เออ นั่นน่ะติ เออ รถไฟฟ้า รถไฟมาส่ง มาทอดบอกลง รถลูกสาว หลังมาแล้วพี่น้อง เจอกันอยู่ที่ช่องบ่าวบอย ลูกสาว พี่น้อง พ่อลูกสาวลุง เดี๋ยวสิถาม มาคนเฮือน เพราะเรานอน เขานอนอยู่พุ้น เขาเมือเช้านี่ เออ มาพี่พ่อ